أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. އާދެ، ދެން މިއޮތީ ތޮއްޑޫ ސްކޫލްގެ 10 ކްލާސްރޫމާ އިތުރު ވަސީލަތްތައް ޤާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މިނިސްޓަރ އަލްފާޟިލް އިބްރާހިމް ރައްޒާން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ތޮއްޑޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، ކައުންސިލަރުން، މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި ޖަލްސާ އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުމެންނަށް މި ރަށަށް އާދެވުނު ވަގުތު، ތޮއްޑޫގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، ހިތުގެ އެންމެ ފުންމިނުން ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ތޮއްޑޫގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި އަޅުގަނޑު ވައުދުވި އަދި ރައްޔިތުން އުއްމީދު ކުރާ ކަންތައްތައް ފުރިހަމަ ކޮށްދިނުމަށް. އެގޮތުން އިރާދަކުރެއްވީތީ މިއަދު އަޅުގަނޑުމެންނަށް މީގެ ތެރެއިން ބައެއް ކަންތައްތައް މިވަނީ ހާސިލް ކުރެވިފަ، ފެށިފަ. އޭގެ ތެރޭގަ މި ރަށުގަ ޔޫއެސް ޑޮލަރުން މުއާމަލާތް ކުރެވޭ އޭޓީއެމްގެ ޚިދުމަތް ދޭން މިއަދު މި ފެށުނީ. އަދި އޭގެ އިތުރަށް ބީއެމްއެލްގެ ބްރާންޗެއް ވެސް ގާއިމް ކުރުމަށްޓަކާ އެ މަސައްކަތް 30 އެނދުގެ މަޝްރޫޢު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް ބޭނުންވާ އޮޕަރޭޝަން ތިއޭޓަރ، އައިސީޔޫ ވެސް ހިމެނޭނެ ކަން، ހިމެނުމުގެ ފުރުސަތު އޮތްކަން ކަމާ ބެހޭ ހެލްތް މިނިސްޓްރީގެ އެކްސްޕަރޓުން އަޅުގަނޑަށް ޔަގީންކަން ދެއްވާފަވާތީ، މި މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ 30 އެނދުގެ ހޮސްޕިޓަލެއްގެ ގޮތުގަ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. ހަމައެއާއެކީގަ ފަށާފަ އަޅުގަނޑުމެން އޮތް އަދި އަމަލީ ގޮތުން މަސައްކަތްތަކެއް ބާރު ސްޕީޑުގަ އަދި ހިނގަމުން ނުދާ މަގުހެދުމުގެ މަޝްރޫޢު ވެސް އިރާދަކުރެއްވީތީ ފެށުމަށްޓަކާ މިހާރު ހުރިހާ ކަމެއް އެވަނީ ތައްޔާރުވެފަ. ގާއަތުރާގެން ރީތި ޑިޒައިނަކަށް ގާއަތުރާގެން ހެދުމަށް ރަށު ރައްޔިތުން ބޭނުންވާ އަދި އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމުދާ ގޮތެއް އެއީ. މިހާ ޓޫރިޒަމް، ލޯކަލް ޓޫރިޒަމް ފުޅާވެފައިވާ ރަށެއްގަ ނިންމާފަ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ވަރަށް އަވަހަށް ފެށި ބާރު ސްޕީޑުގަ ދެފަރާތުގަ ސައިޑް ވޯކްސް ޕޭވްމަންޓް ހެދުމުގެ މަސައްކަތް ފެށިގެން އެދަނީ. ދެން ގާއެތުރުމާ އެކީގަ ކުރިއަށްދާނެ. އެހެންވީމަ އެ މަޝްރޫޢަކީ ވެސް އިރާދަކުރެއްވިއްޔާ ތޮއްޑޫގެ ތަރައްގީއަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި އެމްއެންޔޫގަ ފެކަލްޓީ އޮފް އެގްރިކަލްޗަރ އެންޑް ފުޑް ސައިންސް އުފައްދާ، އެ ފެކަލްޓީގެ އިމާރާތް ގާއިމްކޮށް، ފެކަލްޓީ ހިންގާނީ މިރަށު ކަމަށް އަޅުގަނޑު ވާނީ ނިންމާފަ. އެހެންވީމަ، އެ މަޝްރޫޢު ވަރަށް އަވަހަށް ފެށޭނެ. އެމްއެންޔޫގެ މިދެންނެވި ފެކަލްޓީ މިރަށުގަ ގާއިމް ކުރުމުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް. މިކަން ވެގެން ދާނީ އެތައް ގޮތަކުން ރަށަށް ކުރިއެރުން ލިބޭނެ ކަމަކަށް. ތައުލީމީ ގޮތުން އެ ދާއިރާއިން ކިޔަވަން ބޭނުންވާ ކުދިން މިރަށަށް އައިސް އެ ތައުލީމު ހާސިލް ކުރުމަށް، އަދި އޭގެ ތެރެއިން އަންނަ އެކަމަށް އިތުރަށް ކޮށްދެވެން ހުރި ހުރިހާ ކަމެއް ވިއްޔާސް އެއީ އަޅުގަނޑުމެން ސަރުކާރުގެ ސިޔާސަތު އެކަންކަން ކޮށްދިނުން. އެގޮތުން އިރާދަކުރެއްވިއްޔާ މިރަށަށް ޚާއްޞަ ސީޕްލޭން ޕްލެޓްފޯމް ގާއިމް ކުރެވި ކޮށްދީ، އެކަމަށް ބޭނުންވާ ހުރިހާ ތައްޔާރީތަކެއް ވެ، މިއަންނަ އަހަރުގެ ފެބްރުއަރީ މަހުން ފެށިގެން ޝެޑިއުލް ސީޕްލޭން ފްލައިޓްތައް މިރަށަށް ފަށާނަން. އެކަމުގެ ސަބަބުން ޚާއްޞަކޮށް ކަނޑުގަދަވާ ދުވަސްތަކަށް ޓޫރިޒަމްގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް އެ ދިމާވާ ކަންބޮޑުވުމާ ދަތިތަކަށް ޚާއްޞަކޮށް، އަދި ޖުމްލަކޮށް ހަމަ ރައުންޑް ދަ އިޔަރ އޭގެ ފަސޭހަކަން ލިބިގެން ދާނެ. އާދެ، މިކަންކަން މިގޮތަށް ތަރުތީބުވެގެން ދިޔުމުން އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ތަރައްގީއަށް ވަރަށް ގިނަ ކަންތައްތައް ފަހިވެގެން އެދަނީ. އާދެ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ އަދި މިރަށަށް އެކި ގޮތްގޮތުން އެކި ފަހަރު މަތިން ވެފަހުރި ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ކަމެއް މީގެ ތެރޭގަ ހިމެނިގެން މިދަނީ. މިއަދު ފެށުނު މަޝްރޫޢުތަކާ، ސޮއިކުރުނު މަޝްރޫޢުތަކާ، މިދެންނެވި ކަންކަމާ އެކީގަ، އޭގެ އިތުރަށްވެސް ހަމަ ކަންކަން ކުރިއަށް ދާނެ. ހޭންޑްބޯލަކީ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއްދޭ ކަމެއް، ވަރަށް ފުޅާކުރަން ސަރުކާރުން އިސްކަންދޭ ކުޅިވަރެއް. މިއަންނަ އަހަރު